హలో ఇయర్స్, వెల్కమ్ టు ఆనెస్ట్ ప్లాట్స్. మనం చూస్తుంది 3 BHK అండి, రీసేల్ ప్లాట్. ఇది వచ్చి కాజాగూడ వస్తుందని టువర్డ్స్ నానక్రామ్గూడ హైవే నుంచి టువర్డ్స్ కాజాగూడ నుంచి ఒక 400 మీటర్స్ ఉంటుంది మెయిన్ రోడ్కి. ఇది 2 సైడ్ రోడ్ కార్నర్ ప్లాట్ అన్నమాట. ఇది వెస్ట్ ఫేస్లో అవైలబుల్ ఉంది. అటు ఒక రోడ్ వస్తుంది, ఇటు ఒక రోడ్ వస్తుంది. 2 గేట్స్ చూపెట్టాను కదా, అది మీకు కాజాగూడ లొకేషన్. కాజాగూడ నుంచి టువర్డ్స్ ఇటు టువర్డ్స్ చిత్రపూర్ పోయే రూట్ అండి. మనకి జస్ట్ హైవేకి మన నానక్రామ్గూడ రోడ్కి 400 మీటర్స్ ఉంటుంది. ప్రైమ్ లొకేషన్, హైటీ ఏరియా. మనకి నానక్రామ్గూడ టువర్డ్స్ గచ్చిబౌలికి హైటెక్ సిటీకి జస్ట్ ఒక 5 కిలోమీటర్ డిస్టెన్స్లో ఉంటుంది. మీకు చూపిస్తున్నది స్టెప్స్ అండి. మనకి 5th ఫ్లోర్లో అవైలబుల్ ఉంది, వెస్ట్ ఫేస్. ఇటు కార్నర్ ప్లాట్ 2 సైడ్ రోడ్ ఉంటుంది అన్నమాట. ఈ ప్లాట్కి ఇటు ఒక రోడ్ ఉంటుంది, ఇటు సైడ్ ఒక రోడ్ వస్తుంది. మీకు క్లియర్గా చూపిస్తే 1 by 1. ఈ 1375 SFT 3 BHK అండి, వెస్ట్ ఫేస్. ఈ ఏరియాలో రీసేల్ రావడం చాలా రేర్ కేస్. మనకు తెలిసిన వాళ్ళ ప్లాట్ అండి, సో పెట్టాల్సి వస్తుంది. మీకు ప్రైస్ కూడా రీజనబుల్లో ఉంది. ఇది హాల్ అండి. 1375 SFTలో 3 BHK వెస్ట్ ఫేస్లో అవైలబుల్ ఉంది. ఎదురెదురుగా లేదండి ఫ్లాట్స్, మనకు ఈస్ట్ వెస్ట్ అలా లేదు, ఎదురెదురు లేకుండా కార్నర్ ఉందండి. ఈ రోడ్ సైడ్ మనకి అన్ని బెడ్రూమ్లకు వెంటిలేషన్ వస్తుంది. పక్కన కూడా కన్స్ట్రక్షన్స్ ఏమి లేవు, సో వస్తుందండి. ఇదంతా హాలు. కొంచెం టెనెంట్స్ వాళ్ళు ఉండరు, అందుకే సరిగ్గా వీడియో తీయలేదు. మీరు వస్తే క్లియర్గా చూపిస్తారండి. ఈ బ్యాచ్లోకి ఇచ్చారన్నమాట, కొంచెం మెయింటెనెన్స్ సరిగ్గా లేదు. మీరు క్లియర్గా వచ్చి చూసుకోవచ్చు. ఇది వచ్చి హాల్ వస్తుంది, పక్కన బాల్కనీ వస్తుంది. ఒకటి వాష్ ఏరియా, ఒక బాల్కనీ వస్తుందండి. అక్కడ పక్కన పూజ రూమ్ వస్తుంది. ఇది ఒక బెడ్రూము, ఆ పక్కన ఒక బెడ్రూము, అక్కడ ఒక బెడ్రూమ్ అండి. త్రీ బాత్రూమ్స్, 3 బెడ్రూమ్స్. ఇది మన పూజా రూము, వాళ్ళు వేస్టేజ్ సామాన్లు పెట్టుకున్నారండి. ఇది కిచెన్ కూడా చాలా స్పేసెస్గా ఉంది. జస్ట్ బ్యాచిలర్కి ఇచ్చే వరకు కొంచెం మెయింటెనెన్స్ లేదు, మనం నీట్గా చేసుకుంటే సరిపోతుంది. ఇంకా క్లియర్గా చూపెట్టలేకపోతున్నాను. మీరు ఇన్ కేసు వస్తే క్లియర్గా చూపిస్తానండి. మీకు 5 years ఓల్డ్ అయినా బాగుంది, కన్స్ట్రక్షన్ బాగానే ఉందండి. ఆ పక్కన కన్స్ట్రక్షన్ లేదన్నమాట, మనకు వెంటిలేషన్ బాగుంటుంది. చూడండి, పక్కన ఏం లేదు, ఆ గ్యాప్ ఉందన్నమాట, సో మనకి వెంటిలేషన్ బాగా వస్తుంది. మనకి హైటెక్ సిటీకి, ఇటు గచ్చిబౌలికి జస్ట్ ఒక 4 kilometer డిస్టెన్స్లో ఉంటుంది. ఐటీ ఏరియాకి నానక్రామ్గూడ అయినా, నార్సింగ్ అయినా, ఈ చుట్టుపక్కల అంతా ఐటీ ఏరియాకి చాలా దగ్గర ఉంటుంది అన్నమాట. 3-4 kilometers. మీకు కాజాగూడ అంటే ఐడియా ఉంటుంది, టువర్డ్స్ నానక్రామ్గూడ గచ్చిబౌలి పోయే రూట్కి. ఇది వచ్చి మనకి మాస్టర్ బెడ్రూమ్ అండి. కబోర్డ్స్ కూడా ఉన్నాయి, మీకు క్లియర్గా చూపిస్తున్నాను చూడండి. 1375 SFT. మీరు ఆస్పాదులు నచ్చితే లేట్ చేసుకోకండి. ఏరియాలో డిమాండ్ ఎక్కువ, ఎందుకంటే హైటీ ఏరియా కదా, తొందరగా సేల్ అవుతుంటాయి. ఇది వచ్చేసి మనకి అటాచ్ బాత్రూమ్ అన్నమాట. చాలా బాగుందండి, టైల్స్ అయినా ఏదైనా బాగా చేయించుకున్నారు. ఇదంతా మనకి ఒక బెడ్రూమ్ అవుతుంది, మాస్టర్ బెడ్రూమ్. రెంట్స్ కూడా బాగానే వస్తాయి. మీరు ఇన్ కేసు ఇన్వెస్ట్మెంట్ పర్పస్ అయినా రెంట్స్ కూడా బాగుంటుందండి ఈ ఏరియాలో. మీకు క్లియర్గా చూపెట్టలేకపోతున్నాను, సో మీకు అది ఎందుకంటే ఈ బ్యాచిలర్స్ కదా సరిగా పెట్టుకోలేదు, అందువల్ల అలా ఉంది. ఇది మనకు పూజా రూము. పూజ సామాన్లో వేస్ట్ సామాన్లు పెట్టేశారు. పూజ రూమ్ కూడా బాగా వచ్చింది మనకి. ఇది వచ్చేసి మనకి చిల్డ్రన్స్ బెడ్రూమ్ అన్నమాట, గెస్ట్ బెడ్రూమ్. ఇది మీకు ఇది 1375 SFT వెస్ట్ ఫేస్, 5 years ఓల్డ్. మనకి ఏరియా చాలా ప్రశాంతంగా ఉంటుంది. టువర్డ్స్ చిత్రపూర్ పోయే రోడ్ అండి. ఏరియా చాలా బాగుంటుంది, ప్రశాంతంగా ఉంటుంది, డీసెంట్గా ఉంటుంది. ఆ పక్కనంతా గేటెడ్ కమిటీలు ఉన్నాయి, చుట్టుపక్కలంతా సెక్యూరిటీ పర్పస్ అయితే చాలా బాగుంటుందండి. 2 side రోడ్ అన్నమాట. ఇది డైనింగ్ వస్తుంది, డైనింగ్ స్పేస్ కూడా చూడండి బాగా వచ్చింది డైనింగ్. ఆ పక్కన బాల్కనీ వస్తుంది. ఇలాంటి మీ ప్లాట్స్ ఏమైనా సేల్ చేయాలంటే సేల్ చేపిస్తాడు, వితౌట్ నామినల్ ఛార్జెస్. మీ వీడియో అప్లోడ్ చేయడానికి ఏం మనీ తీసుకోము, మేము ఫ్రీగానే వీడియో అప్లోడ్ చేస్తాము. మీ ప్లాట్స్ ఎక్కడున్నా పర్లేదండి, మేము వీడియో అప్లోడ్ చేస్తాము, పోస్ట్ చేస్తాం యూట్యూబ్లో. ఆ పక్కన రోడ్ అండి, ఇటు పక్కన రోడ్ వస్తుంది. ఇది చూసే రోడ్, ఇటు సైడ్ రోడ్, 2 roads అన్నమాట, కార్నర్ అవుతుంది. అలా మీ ప్లాట్స్ ఏమున్నా కూడా సేల్ చేపిస్తారండి. ఇది వచ్చి ఒక బెడ్రూము, పక్కన ఇది వచ్చి మనకి గెస్ట్ బాత్రూమ్ అన్నమాట.
ఆ బెడ్రూమ్కి ఇది గెస్ట్ బాత్రూమ్. చూశారు కదా, అన్నీ ఉన్నాయండి, గ్రీజర్ అవన్నీ ఉన్నాయి. ఈ పక్కన వచ్చేసి మనకి చిల్డ్రన్స్ బెడ్రూమ్లో ఇక్కడ బాత్రూమ్ ఇచ్చారు, లోపలికి కొని బయట ఇచ్చుకున్నారు. సో అయినా ఇక్కడ పక్కన స్పేస్ ఉంది కదా, అదే ఇటు సైడు బెడ్రూమ్ కూడా మనకి రోడ్ సైడ్ వస్తుంది. హాల్ రోడ్ సైడే, బెడ్రూమ్ రోడ్ సైడే, డైనింగ్ వెంటిలేషన్ అంతా వెంటిలేషన్ వస్తుంది. 1375 సేఫ్టీలో ఖాజాగూడ, మనకి నానకరామగూడ రోడ్డుకి జస్ట్ ఒక 400 మీటర్స్ వస్తుంది. మళ్ళీ ఒకసారి చెప్తున్నాను మీకు, ఇదంతా ప్రైమ్ లొకేషన్, హైటీ ఏరియా అనమాట. ఇక్కడ అంతా చాలా రేట్ ఉంటుంది. ఇతనైతే రీజనబుల్గా చెప్తున్నారండి. మీకు ఇన్ కేస్ నచ్చితే మీరు రావచ్చు, ప్రైస్ విషయం మనం మాట్లాడి చేపిద్దాం. వీళ్ళు షిఫ్ట్ అవుతున్నారు, అందువల్ల పర్పస్ వీళ్ళకి కొంచెం మనీ అవసరం ఉండి అమ్ముతున్నారు, అంతమించి ఏం లేదండి. ఇవ్వండి, హాల్ చూసారా, మళ్ళీ ఒకసారి హాల్ చూపెట్టాను. ఎంత హాలు, పక్కన రోడ్ వస్తుంది, అన్నమాట. ఇది ఫ్లోర్కి 3 ఫ్లాట్స్ అన్నమాట. పక్కన లిఫ్ట్, పక్కన ఫ్లాట్స్, ఇదిగోండి 2 సైడ్, అటొక రోడ్ ఇటొక రోడ్ ఉంది.